안녕하세요. 친절한 의사 내과 전문의 전창호입니다. 오늘은 겨울철 우리 몸을 괴롭게 하는 잔기침에 대해서 말씀드리겠습니다. 호흡을 하게 되면 그 폐 안으로 공기가 들어가서 산소를 흡입하고 이산화탄소를 배출하는 그 호흡 기능 중에 폐 안으로 나쁜 물질이 들어가는 것을 방지하고 또 폐 안에 나쁜 물이 쌓였던 유해가스를 밖으로 배출하기 위해서 기침하는 건 정상적인 기능인데요. 기침 수용체라는 게 있어요. 거기를 자극해야 기침이 나는데 그 기침 수용체는 여기 코에도 있고 목에도 있고 기관지에도 있고 그래서 이런 데를 자극하면 기침이 나게 되는데 이게 호흡기라고 하는데 여기만 있는 게 아니고 귀에도 있고 우리 위에도 있어요. 그래서 기침 수용체가 있는 게 아니고 어디든지 이렇게 몸에 이상이 있으면 기침은 날 수 있고요. 이 겨울철이나 환절기가 되면 이 추워지면 이 코, 목 이런 호흡기 숨 쉬는 공간이 건조해져요. 그래서 건조해지면 예민해져서 환절기 때 기침이 많이 나고 겨울철이나 환절기는 실내 생활을 많이 하니까 실내 공기가 좋지 않아서 또 기침이 많이 하게 되고 환절기에는 호흡기 계통이 예민해지기 때문에 기침이 많이 난다고 볼 수 있습니다. 네, 우리 몸은 밤에 되면은 모든 기능이 청소하는 시기라고 생각해가지고 우리 몸에 자율신경들이 활동하면서 자동으로 청소를 하게 해주는데요. 밤에 되면 더 예민해지기 때문에 코나 목이나 그런 데 조금만 자극이 있어도 기침을 하게 되거든요. 그래서 밤에 되면은 몸에 기관지에 염증이 있거나 그런 경우, 코에 염증이나 그런 경우 밤에 더 기침을 많이 하게 됩니다. 특히나 밤에 기침을 더 많이 하는 경우는 천식이나 역류성 식도염 같이 이렇게 여기를 더 자극하는 증상들이 있을 가능성이 있기 때문에 밤에 기침 자주 하는 건 좀 검사를 한번 해보시는 게 좋습니다. 보통은 우리가 감기를 앓고 나거나 그러면 감기 앓고 나면 기침이나 가래 그런 게 한 2주 정도면 되게 없어져요. 2주 이상 진행되는 경우에는 감기가 아니고 다른 질환일 가능성이 높거든요. 8주 이상 기침하는 경우는 특히 더 정밀 검사를 해보셔야 되는데요. 그 호흡기 계통에 그 기침이 오래가는 경우가 종종 결핵이 숨어 있어서 경우가 있어요. 그 결핵도 그냥 드물지만 그 50세 이후에 담배 피시는 분들은 폐암이 숨어 있어서 그런 경우도 있어요. 다행히 우리나라에서는 50세 이후에 담배 피시는 분들은 저설량 CT라고 해서 그 방사선 조금 쏘여가지고 CT 하는 게 있거든요. 50세 이상 담배 피고 기침하시는 분들은 국가 검진을 꼭 받으셨으면 좋겠습니다. 중이염이나 귀에 염증이 오래 있어가지고 기침 오래 하시는 분도 있거든요. 굉장히 드물긴 하지만 또 갑상선 질환 같이 목이 안 좋아서 그런 경우도 있고 소화기 계통이 안 좋아도 기침이 오래 할 수 있기 때문에 보통 3주 이상 기침이 오래 가는 분들은 기관지와 다른 장기를 같이 검사해 주시는 게 좋습니다. 천식이라는 건 우리 기관지 안에 뭐 이물질이 들어갔을 때 이게 갑자기 수축해가지고 이렇게 좁아지는 거거든요. 이 기관지를 자극하는 물질이 있어요. 그 알러젠이라서 그 천식 유발 물질이라고 하는데요. 갑자기 생기는 거 아니고 옛날부터 있었는데 증상이 안 나타나고 있다가 감기 걸렸을 때 그게 천식을 악화시켜서 증상을 나타나는 경우가 있는데요. 그래서 감기약에 이런 흡입기를 사용하면 그게 바로 기관지에 들어가서 전신에 작용하고 기관지 염증만 예방하기 때문에 이런 천식 있는 분들은 이런 치료제를 써야겠다고 판단이 되면 꾸준히 치료해야 됩니다. 천식은 또 단계가 있기 때문에요. 치료하다가 그 단계에 따라서 치료 방법이 조금씩 틀려요. 그래서 한번 천식 치료 받으신 분들은 그 담당 선생님, 주치의보고 꾸준히 관계를 유지하면서 그 때에 맞는 치료를 꾸준히 하셔야 됩니다. 주위 환경이 너무 건조하지 않고 너무 차갑지 않아야 됩니다. 그래서 건조하지 않고 따뜻하게 유지하는 게 좋은데 물론 그 소금물 같은 걸로 목을 가글해서 그 인후부를 그 오염물질하고 깨끗하게 청소시켜주는 것도 좋은데요. 제일 중요한 게 그 주위 환경을 따뜻하게 해줘야 됩니다. 본인이 추운데 가는 분들은 마스크 쓰거나 목을 따뜻한 스카프로 해서 좀 따뜻하게 해주는 게 좋고 또 최근에 이렇게 애완동물 많이 키우셔가지고 애완동물 이렇게 털 관리도 해주시고 청소도 많이 해주시고 그런 해서 이제 좀 잘 관리하는 경우도 있는데 또 실내에서 화초 기르는 분들 많거든요. 화초도 실내에 너무 오래 놔두면 호흡기는 안 좋습니다. 그래서 적당히 두셔가지고 본인 호흡기를 보호해 주시는 게 좋습니다.
네, 오늘은 겨울철 잔기침에 대해서 말씀드렸습니다. 많은 도움이 되었으면 좋겠습니다. 감사합니다.